الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته الحمد لله جت غني لنصوم رم لب أمبي حكم تأتو نبانيها كابوه برموية غني نفرن خي شوال.ได้นบีเยซูมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมบานจํรุ่งนึงบังหาญอំពីការបួស6ថ្ងៃខែសាវ៉ាលក្រោយពីខែរ៉ម៉ាដនហើយដែលជាកសលផលបុណ្យនៃការបួសនេះគឺមានទំហំធំធេងដែលយើងនឹងបានឃើញអំពីការពន្យល់ទៅលើហាឌីសរបស់រ៉ាស៊ូលុលឡាហ៍ស៊ុលឡាមអំពីសំណាក់របស់អ៊ូឡាមាអ៊ីស្លាមរបស់យើងជាតេតូននឹងការបួស6ថ្ងៃនៅក្នុងខែសាវ៉ាលដែលមីតបងប្អូនរបស់យើងស្រឡាញ់ការធ្វើអ៊ីបាដាតដែលយើងធ្វើជាប្រចាំដែលយើងគួរសរសើរនិងលើកទឹកចិត្តដល់ការធ្វើក្នុងការបួសខែរ៉ាម៉ាដានខែសាវ៉ាលនេះយើងឃើញថាអ្នកដែលព្យាយាមគឺគាត់ប្រកាសជាទទួលបានកសលផលបុណ្យពីអល់ឡោះហ៊ូស៊ុបហានតាឡាដ៏ច្រើនសន្តិសុខសន្តិភាពតេតូននឹងការបួសចំណុចទី1តើតើនឹងការបួស6ថ្ងៃក្នុងខែសាវ៉ាលយើងឃើញថាការបួស6ថ្ងៃនៅក្នុងខែសាវ៉ាលនេះវាមិនមែនជាកាតព្វកិច្ចទេប៉ុន្តែវាជាប្រការសុណាត់មួយដែលមិនគប្បីអ្នកមូស្លីមរំលងវាទេមូលហេតុអីដោយសារថាការបួស6ថ្ងៃនេះវានឹងបំពេញចំនួនឬក៏វាមានតម្លៃស្មើនឹងការផលរបស់វាស្មើនឹង2ខែអញ្ចឹងការបួសខែរ៉ាម៉ាដនតម្លៃវាស្មើនឹង10ខែបូកនឹង6ថ្ងៃខែសាវ៉ាលដែលមានតម្លៃរបស់ប៉ះឡារបស់វាស្មើនឹង2ខែទៀតអញ្ចឹងមួយឆ្នាំពេញតែម្ដងអញ្ចឹងមានន័យថាផលបុណ្យវាច្រើនណាស់ការបួស6ថ្ងៃក្នុងខែសាវ៉ាលនេះប៉ុន្តែវាមិនមែនជាកាតព្វកិច្ចទេមានន័យថាបួសដែលជាកាតព្វកិច្ចគឺបួសខែរ៉ាម៉ាដនដែលយើងទាំងអស់គ្នាបានបំពេញកន្លងមកនេះណាចា៎អានេះជាកាតព្វកិច្ចប៉ុន្តែការបំពេញបួសខែសាវ៉ាល6ថ្ងៃទីនេះគឺមិនមែនជាកាតព្វកិច្ចទេប៉ុន្តែផលបុណ្យរបស់វាគឺច្រើនដែលឧលមាលើកឡើងថាគប្បីដែលអ្នកមូស្លីមគ្រប់គ្រប់រូបគឺមិនគប្បីរំលងការបួស6ថ្ងៃក្នុងខែសាវ៉ាលនេះទេនេះគឺជាចំណុចទី1ដែលឧលមាបានលើកឡើងអំពីផលឬក៏អានហុគមដែលតេតទៅនឹងបញ្ហាការបួស6ថ្ងៃនៅក្នុងខែសាវ៉ាលនប៊ីយើមូហាម៉ាឌុនសល្លឡោះអាឡៃហ៊ីវ៉ាសាឡាំលោកបានមានប្រសាសន៍ថាមាន់សោមរ៉ាម៉ាដានស៊ុមម៉ាត់សបាស៊ុមអាត់សបាហ៊ូសិតានមីនសាវ៉ាលីកានកស៊ីយ៉ាមិដហ្រីហើយនេះមានបញ្ជាក់នៅក្នុងគីតាបមូស្លីមដែលមានន័យថាបុគ្គលណាហើយដែលគាត់បានបួសខែរ៉ាម៉ាដានបន្ទាប់មកគាត់បានធ្វើបន្ទាប់ពីខែរ៉ាម៉ាដាននេះចំនួន6ថ្ងៃទៀតក្នុងខែសាវ៉ាលគឺប្រៀបបានដូចជាគាត់បានបួសមួយឆ្នាំពេញអញ្ចឹងមានន័យថាអាបួសខែរ៉ាម៉ាដាន10ណែណែមួយខែពេញនេះគឺស្មើនឹងផលរបស់វាស្មើនឹង10ខែដល់6ថ្ងៃនៃខែសាវ៉ាលនេះផលរបស់វាគឺស្មើនឹង2ខែទៀតអញ្ចឹងមានន័យថាវាមាន12ខែអល់ឡោះស៊ុបហានតាឡាបានរំលឹកនៅក្នុងគម្ពីរអល់កុរអានជុំវិញបញ្ហាការបង្កើនផលបុណ្យសម្រាប់អ៊ុម្មាត់មូហាម៉ាត់សុលឡាសឡាំគឺច្រើនណាស់ដោយនៅក្នុងបន្ទូលរបស់អល់ឡោះថាបិស្មិលឡាហ៍រ៉ហ្មានឺរ៉ហ៊ីមមាន់យ៉ាបិលហាសានាទីហ្វាលាហ៊ូអស្រូអំសាលីហាមានន័យថាបុគ្គលណាហើយដែលវាសាងអំពើកុសលល្អមួយអល់ឡោះនឹងបង្កើនផលបុណ្យវាគុណនឹង10អញ្ចឹងមានន័យថាយើងបួសមួយខែគុណនឹង10ស្មើនឹង10ខែផលបុណ្យរបស់វាហើយនឹងបើនិយាយពីរឿងបួសយើងដឹងទាំងអស់គ្នាថាកើននេះគឺអវលអល់ឡោះជាម្ចាស់ផ្ដល់ផលផ្ទាល់តែម្ដងតែទៅនឹងបញ្ហានឹងបួសនេះគឺច្រើនមែនទែនប៉ុន្តែនេះគឺនិយាយពីចំនួនខែគឺវាស្មើនឹង10ខែបួសខែរ៉ាម៉ាដានអញ្ចឹងចំណុចនេះហើយដែលផលបុណ្យនៃការបួសខែរ៉ាម៉ាដានវាកើនហើយហើយ6ថ្ងៃនេះវាស្មើនឹង2ខែអញ្ចឹងមានន័យថាមួយឆ្នាំពេញអញ្ចឹងបានហៅទេនប៊ីថាបើនរណាហើយបានបួស6ថ្ងៃថែមទៀតនៅក្នុងខែសាវ៉ាលនេះស្មើនឹងកើតបួសមួយឆ្នាំតែម្ដងអញ្ចឹងនេះគឺជាផលបុណ្យហើយផលបុណ្យនេះផលបុណ្យបួសសុណាត់នេះណា
ยอะตัวบุ๋มปิงของวักฮัตดอกบ๊อบเมย์โต้บ๊อบโอนดอกบ๊อบเยอะได้เยอะบัวใครเรามาโดนได้จีฟาร์ดูหายไปไอ้เมียนกับฮอกละต้องเป็นได้เยอะกับปงบัวอุตหอนเนี่ยคลาสกับปงตะบัวก็ไอ้ตอมกับไอ้เย่ดามเกย์เนี่ยคลาสจุลโดนเย่ดามเกย์บุยทั้งเป็ดบัวกับไอ้ก็หาทานในยีเพียซาบุ้ยได้เหมือนซอมรุมเพียซาได้ก็หาทานเล็บคายเตะโตหนุ่มปัญหาสไลโปรเพียซาหนึ่งคือกีฮามเนื้อคลาสก็จุลใหญ่ๆตามไปทางอันนี้คือสักเข้ากันเนี่ยจังการบูสุนัตเนี่ยวิจัยตัวบ่มปิ้งก็ตับประกันยังไงในเด็กฝากหางเนื้อคลาสสมลังมือหรือบ่หารามไปได้ยังกับปงบัวแบบบัดพอลปะหลาบูจังการบูในไอสุนัตในไอตัวบ่มปิ้งไอจมลอยฝากหางในขนมการบูฝรดูรบอยเยอะจำนวนที่ใบเดทเตอร์ตัวนักปัญหากาบูนักทางประมวยไงในข่ายสาวันนี้คือยังเคยท่ากาบูนักขนมประมวยไงในข่ายสาวันนี้วิ่งคือจีประกาศมวยได้นบียังมุฮัมมัดุลสลุสลัมบานจุมรุ่งได้สาไอได้สาการนายังบูประมวยไงในข่ายสาวันนี้ตัวจีมวยนึงแค่รอมฎอนพอลบอลบวกกันพอลบอลบวกกันแต่ไม่รอโดยสายโดยสายยังเคยทำการนายยังเป็นจอบใครบูรอมาดอนเฮยบนตอมมอนเด็กลักก็โตแต่มาดองบูบูผมมวยไงไปโตแต่มาดองไอ้เต่าหวักลักก็อดสมระดิโดยสายโดยสายก็จังบานเอาอย่างละอ้อนึงมีเนี่ยพอลบุกให้รอมาดอนเวลาอ้อให้ยึดกระดับเก่งบนตอมมอนจอบตัวจีมวยนึงผมมวยไงเดียดก็มาได้แต่มาดองอันนี้คือประสาบผมพอดมูลหายไหนรุ่นนบีท่าซุ่มมาอัศวะหูบนตอมมอนคือก็เติร์ดเธอบนตอมเมื่อในท่านบีท่าบุกมาใครเรามาดอนให้ประตอบมาดันนาให้เธอประตอบปีเวทีคือสมาร์หนึ่งบุกใครมาชนะปิงจังดันนาให้ได้เธอบุกผมมวยไงนี่ประตอบปีเรามาดอนให้รอยาให้กดเธอแต่มาดองรอโฮดดอลไปหนาไงปีไงรอโฮดดอลจอบผมมวยไงอัดเมียนเอาจะล็อกนี่ดิอันนึงปีเสะผมพอดสำหรับการบุกใครชาววันเลยไอ้มูลให้ไอ้ปีพรุ่งท่าโดยดาวล้อรุมเล็กบานในคัมภีร์อ่านทาวาสเรียอูอิลามักฟิรติมิรับบิคุมโจเนปัญญาปัญญาลขนงกาสมตุปิอัลลอฮ์มาจากรบพุนเนี่ยจังการนะยื่นทวีบดัดมวยหายยื่นบรรทออทวีบดัดมวยทีวิจิประกาศมวยได้ยื่นรถตัวโรกาสันดอกประในปิอัลลอฮ์ยางเลื่อนมาพอดจังพวกอัลลอฮ์ท่าอัยปัญญาปัญญาลหายมวยทีดยื่นเคยท่าการนายื่นปัญญาปัญญาลของการเทือมเปลอ้อจีวิ่งปัญหาการหลังอุติหอธาบุคคลเรามาดอนเฮยไงรอยาเฮยสกปริมนลอได้ยื่นอัตวันบุติเตยังเป็นยีเปิลจบบัสนจะอัลลอฮ์ตกเดียดมายื่นอัดังบุญอัลลอฮ์เอาชื่อหรือก็ยื่นจูปัญหาหรือวุลนามวยได้ยื่นเหมือนไอ้บัวบ้านโทษต่อพอดแคสต์ว่ายื่นอะไรบัวบ้านนี่อันนี้เขาจังมาเนี่ยคลาเกิดประตอเพลียมนี่คือละอ้อมเมนเทนเอาแต่จับใครเรามาดอนให้เกิดประตอนั่นนะคือละอ้อมเมนเทนหายมวยเตี้ยพอลในการปัญญาปัญญาลิยังเคยท่าจีวิ่งขนมกาได้ยังท่ายังขมิ้นออกกันหายมวยเตี้ยวิจิจุมนองระบอบเหมือนดุกันนายยังเทือล้อยังปัญญาขนมกาเทือล้อหายสักปีใดมองพวกกันนายยังบัวผมบัวทั้งไงหายยังพอดนะกาบัวมาชนะระบอบยังได้ยังได้ในบีเอาดมไลส์มาในบัวมาชนะนั้นยังพอดนะกันในนั้นจังเมียนในท่าวิจิรอกระบอบวิจิการจังบานระบอบเหมือนดุเธออย่างไม่กระด้อยเอาไว้ได้อยู่กับกับไปก็ได้หรือจิบกาสุนันก็ได้กว่าท่าเธอเฮ้ยจับทำจับใบแต่บ่อจังการนายยังเธอไปจับจมูกคนนี้คือปลาลาไปบานยังไงจมด้วยมือเตี้ยแต่เตี้ยตัวนึงการประหยัดประหยัดนึงการบัวบนมือทั้งไงนี้ผู้การบัวบนมือทั้งไงนี้เปรียบบานโดยเจี๋ยสมัยยังสุนันระหว่างติดสมัยยังสุนันออมฟาร์ดูจังฟาร์ดูรอมาดอนยังบัวเฮ้ยจังพรสันไปยังเธอประตอบเตี้ยได้มันดอกเคลียดดิเปรียบบานโดยเจี๋ยยังออมสมัยยังสุนันระหว่างติดได้เอามาสมัยสุโฮตยังมีระบาดติดมนยังมีสมัยยังสุนัขระบาดติดกระไรจึงเกิดปริบทิพย์ทากาบูสุนัขประมวยที่ไหนนี่สมรับเนี่ยได้เพื่อบรรทอนกระไรบีบัวรอมาดอนพอดไงระยะให้เพื่อบรรทอนนู้เปรียบบานได้อยู่บกกลนู้คือเพื่อสมัยยังสุนัขระบาดติดอ้อมจมูกในฝรั่งตัวใดพวกยังเอาดอกเคลียร์เลยยังเธอละอ้อแต่มาดองจึงกระไรนี่บางไฮปราบยืงจมในจีบัวในทากาได้ยืงไปยับไปยันของกาบัวไข่ชาวาลคือปลอดสารบ่มพอดคือเอาเมียนนามวยปะในสายทามันหล่อหนุ่มเต้คือหล่อเชียงจุ่มน้อยเซนจังอ่ะได้ไล่จุ่มน้อยตีปรำและขั้นในการเทือกตูนหายบรรทออปีใครเรามาตอนตอนนี้มันเมนจีประกาศมวยท่าตอนแต่เทือกยังบานบัวประมวยไงนี่ซะเมนดีจ
จังยังจะจุดน้อยได้เล่นเรื่องล่างน้ำมันไม่ได้อุลามาเรื่องล่างมันนี้คือจะจุดน้อยพิเศษผมพอดประสันไปยื่นเทือกตอนไปตอนไปการมดอนคนใต้ประสันไปยื่นอันเมียนเอากาตีหรือก็ยื่นจังไอ้บ้านสกปรกเพียบหล่อผู้ใครมดอนบัวมาใครหายหาไปโดยจีสกปรกเพียบไปปลายพรูหรือก็วีไปตุนนั่นนะจะยื่นดอกคลีมาใบบุญไงจ้ะจำยื่นเทือกเตี้ยเอาแต่ขนมไทยชาวบ้านบัวประมุ่ยไงนี่คือสักปลาลายคือบ้านแต่ก็อันเมียนไอ้เขาตีหายมวยเตี้ยมันจำไม่เธอไงตีมวยตีปีตีใบหรือก็ไงไงตีมวยตีปีตีใบเราหดนาทีผมมวยแต่มาร้องจอบจอบคนนี้จำร้องมันจำไม่เตี้ยอุตหะราสปนาตีมวยไม่ทางหรือก็โตทั้งเราเล่นบัวมาไงจ้ะใครสาวาบ้านจำใบบัวไงจำบัวมาไงเตี้ยบ้านใบบัวไงจำบัวมาไงเตี้ยก็บ้านเธออย่างไม่กระด้อยก็อ้อยพอดใครสาวาหายมันตอนเป็นประมวยไงนี่ปันดังกับบ้านนะเห็นไหมจังเมียนได้ยังเมียนออกกะสำหรับการบัวเธอยังไม่ก็ได้อัยตาบานบัวขายชาววานนี่ประมุ่ยไงนี่คือชื่อจุ่มน้อยได้โอลามาบานเลือกลาอันไหนชื่อจุ่มน้อยตีพรำได้และคณะเด็ดเตะต้นลงไปยังหากาบัวบัวประมุ่ยไงหนึ่งครั้งขายขายชาววานตีพรัวมนุษย์ยืมไปคลาบไปอัดเตียงที่เนี่ยไปอัดเตียงที่มันประกอบทางสกปรกเพียบละอ้อละโฮเต้จังบ้านเส้นเดียบสกปรกเพียบละอ้อยังเธอจอบจอบคนนี้ให้ประกอบไปขายเรามาโน่นอันนั้นวิเศษบ่มพอดแต่บริษัทในยื่นมันอายเด็กก็เอาละตุกเอาแกเอาไอ้สำหรับเนี่ยได้มันอายเธอมาต่อบ้านหรือก็จอบจอบเนี่ยบ้านจะยังอายเธอมาไงมวยมาติดมวยหรือก็มาติดปีติดตามสกปรกเพียบเราบ่อยเยอะในยื่นอายต่อบ้านอันนั้นก็บ้านพะหลาดได้เอาไอ้ที่ยื่นถ้ายื่นประเพือปีพรุ่งนี้คือจีเอาไว้มวยได้ฉบับศาสนาอิสลามบ้านปันทูปันทอยสำหรับอุมัดนบียื่นมุฮัมมัดนุสโสลันจำนวนมือเตี้ยได้ไม่โตตายแต่สู้ประตอคเนธาเจ้าจุ่มพัวเนี่ยได้จอบบวกไฮรอมดอนจอบกันแล้วนี่เมียนในไทยจุ่มเปี้ยจังยีธาเนี่ยคลากรดเมียนปัญหาได้ฉบับอันตะกรวดก็สายบูฮูตะก็เธอดมน้าขนมเปี้ยได้บวกไฮรอมดอนเจ้าก็จุ่มเปี้ยไฮรอมดอนขนมเปี้ยได้ก็จุ่มเปี้ยไฮรอมดอนโดยเช่นไงอย่าเอาคนไปขนมเปี้ยได้ก็จุ่มเปี้ยไฮรอมดอนหายกัดจองบัวสุนัตประมวยไงใครชาววัลสมนุสุธาตากัดเต้าบัวผมเป็นกับตาประกายใครรมดอนมุนหรือก็ไอตุกกาจะเปะใครรมดอนนี่กล้าไอบัวสุนัตประมวยไงใครชาววัลบ้านได้ดึกอัดตอนนี้ไม่ตกอะไรนี่นะจังเนี่ยคลาสก็จะจอบใครรมดอนหายกัดจองบัวผมมวยไงตากัดไอบัวผมมวยไงมุนซองใครรมดอนบ้านดึกอัดนี่คือไม่สาระเทศนานี่คือมีอุลามะเลือกหลังปีเทศนาเมียนนาหนียีคนนี้มวยถาบ้านมวยถาบ้านเนี่ยได้ท่ามันอายบูสุนัตบานเตเมียนนามันอายบูสุนัตประมวยไงในขนมไข่รอมฎอนในขนมไข่ชาวาลบานเตบาจมพัวเนี่ยได้จะเปะไข่รอมฎอนลูตราแต่สองรอมฎอนสั้นจึงเนี่ยได้เลือกหลังโดยเช่นจูฮูจุมฮูอุลามะเมียนอุลามะเพื่อจราอ้นได้เลือกหลังโดยเช่นดลลละบอกว่าฮะเดนบีมันเป็นยังไงนบีมันไม่เจตมันซามารอมฎอนซุมมาอัสบะฮูซิตตัมมินซาวาลกานะกัสซิยามิดะนบีถ้าบอกว่านะฮะได้บวชให้รอมฎอนบันตอบหมอกกอดบวช6ថ្ងៃទៀតคือเปรียบบ้านได้ที่กอดบวช1ឆ្នាំเพียถ้าบันตอบหมอกอะไรนี่อุลามะบ้านรำลึกถึงภาษาอาหรับภาษาซุมมาบันตอบหมอกนี้ลูตราแต่เป็นมนต์สั่นจังเมียนี่ถ้าใครเรามาดอนไปสันบ้านอาบันตอบบอกนี่เธอบ้านจังโยงตามจุดไหนนี่เดาเรามาเลือกหลานนี่คือทานเนี่ยได้เราจุดเปะใครเรามาดอนมันต้อนอันหนึ่งเนี้ยไอ้บัวใครชาววาตีลูตราแต่บัวใครเรามาดอนซองไอ้ปิงสันนี่สำหรับแต่สนาตีมวยได้เลือกหลานให้จุ่มโพรุลามะได้โยเดลล์คือหัดเดนี่ไอ้ให้กอดปัญญลบันทายมาปีอัตนัยเราบอกพี่ในให้เอาเรามาฉลาดนะได้เล่นกรณ์แต่เลือกมาทาอุลามะจราในจิจุมพูดอุลามะนี่นี่คือจราเหมือนเต็มเทศนาตีปีบานเลือกล้างถอดเต้เพราะฉันบากกวาดจังบุคไฮชาวาลให้กวาดในจุดเปี้ยไฮรอมฎอนกวาดอายบัวบานอัดไอเต้เดลล์ระบาดเทศนาตีปีกลายนะคือฮะดิสติอัชฮะรอดิยัลลอฮุอันฮะได้นะสไลซีอัชฮะรอดิยัลลอฮุอันฮะกวาดบ้านดิเย่ในขนมปรสาทรบานะสไลมวยทาขยมขมิ้นเปลซองไข่รอมฎอนตีลูตราแต่รอโฮดอกไข่ชะบ้านปลุกไข่ชะบ้านบนไข่รอมฎอนรอโฮดอกไข่ชะบ้านบ้านขยมซองอาจจะแปะไข่รอมฎอนพอด
นี่ยสไลงเจียงจังดาอุลามะก็ดอสรองท่าแต่สนาทีปีนะดอสรองท่าสมได้ระบบเนี่ยสไลเหมือนตอนบานสองใครระบบตอนนี้มันเมนมีนในท่านเนี่ยสไลเหมือนบานบูสุนัตเซ่เซ่ดีปีพรัวอุลามะปีพรัวสหบัตนบีให้เจ็บปุ่นระบบเราโซลเดียเรื่องไอ้ระบบบังสุนัตสุนัตเซ่เซ่จังมีในท่านบูบานอันนี้เกี่ยนเนี่ยแต่สนาบอกก่อนแต่บริษัทที่ยืนยืนหล่อเอาไว้ดาวอุลามะเลือกหลังจุมฮุรุอุลามะจิตแต่สนามมวยดาวหล่อได้อายค้าตรมตรบมพดหายประกอบจิตเนียบานเนียบานในของก้าได้เหมือนเขาจังบริษัทบะมีโต๊ะในจุดเป๊ะคายรอมฎอนอุทามัดไงบิดไงหรือกับใบไงอุติฮอได้นะจังซองคายรอมฎอนสันเตอร์ปีพรุ่งคายชาวาลีเวียนแบบเพย์บุ๋มบัวไงต่อสามสับไงบันพดบันพดแค่เราหมดแล้วแค่ชาววานจะมีเม็ดออกกาเวงนะจะเนี่ยคลาดได้ได้มาจะแปะมาไงไปไงจะซองสักทั้งรู้กระตับกระไก่จำนวนมือที่ดาวอุลามันยี่ทับประสันจีมันพร้อมซองแค่เราหมดตอนเต็มมาบวกแค่ชาววานมันซ่าสำหรับแต่สนาทีมือนี้ดาวซ่าไอ้หัดพอลติพีบอกว่าทับประสันไปยืนเนื้อระบบบุษสุนัตไกรโลยืนเราจะแปะเราหมดตอนให้อัลลอฮ์กอดอกกอดด้วยชีวิตยืนเติร์ดยืนมันจะแปะแค่เราหมดตอนแต่ประสันยืนจะแปะสุนัตอัตมีนปัญหาไอ้มูลหายได้พวกสมบัติน่ะบัวไข่ชาววัดสุนัตเต้แต่รอมฎอนฟารดูจังบันทาจุมเรือโยกตามแต่สนาจุมพุทธุลมะคือจีเรียงมวยได้ละอ้ออันเมียนปัญหาเต้บอกก้ายังเมียนสำหรับซองรอมฎอนยังซองสันเต้เนี่ยหายบานเมียนเอาก้าสำหรับสายนั่นสำหรับบัวไข่ชาววัดบานเราหดดอนเมียนโอลมะเลือกลางในแต่สนามวยจำนวนที่ทาบักขนงกะในบกโกลูกก่อนเมียนถั่วแระได้เหมือนไอ้บัวไข่ประมวยไข่ขนมไข่ชาววัดบานเราหดดอนรุมล้องโจไข่เสือกเกดะไข่บัดต่อไปไข่ชาววัดไข่เสือกเกดะนั่นนะก่อนนั้นแต่บัวสุนัตประมวยไข่สองนี่จุดบานได้กระดูกที่ห่อถ้าสตรีแบบเนี้ยก่อนเมียนเชี่ยวมกิมวยกาสมราโกนขนมปีในขนมไข่ชาววัดในก่อนเหมือนไอ้รวมลงได้ก้อนมันไอ้บัวไข่สาวาลบานให้ก้อนได้จะแปะไข่เรามาดอดูทำไงปิดไงจึงขนมการในนี่ตุ่มร้อมพดเอ็ดดะในสตรีแต่เมียนนิฟัสนี่เบียพดเราหดดับพดสาวาลบานให้จึงก้อนตะบัวซองฟาร์ดูเรามาดอนสันจึงก้อนสดายบัวสุนัตผมมวยไงนี่ก้อนไอ้บัวมาต่อไปหนึ่งบานจึงโอลมาคลาดทะเลือกล้างถ้าบ้านเราหดดับปัญหาในนี่คือบานจึงเมียนในทวารสันยังเมียนถูเรศโดยการได้ยังไม่ท่ายังซองยังซองมาซองรอมาดอนนะซองนะให้เบอร์ฟันสันยิบแบบพดแค่ชาววัดก็อายตามแต่สนาดอุลามาเลยแล้วก็อายบูสุนัตผมมวยไงนึงน้องแค่เรียกเกิดได้กลายเป็นแค่ชาววัดแล้วก็บ้านได้มาตามการเลือกเราเราอุลามาได้พี่พรุ่นนั้นนั่งก่อนเมียนเจ็ดน้องกาเธออิบดัดก่อนท้ายดาวซาก่อนเมียนถูเรศได้เหมือนอายเธอขนมกะนั่นไงได้ก่อนดาวซาก่อนเมียนถูเรศมัสอาลามวยตีดได้จีมัสอาลาได้ยืนกับปวงแต่จะเจคณีหายจ้องบ้านในเพียบจำแนงในคลาคายรอมฎอนในจุดเป๊ะหายจ้องบุคคลชาวาลัยก็ถ้าตูนยังอายโยคายรอมฎอนนี่มันนิดยังคายชาวาลนิดปีโจเนี่ยบอกบานปาลาปีหรือกอดเมนในถ้ารอมฎอนก็รวยคลุ้นอาบมวยไงบานหรือกอดยีไปเรื่องจ้องจำแนงเยอะหนึ่งไงเห็นไหมยัยปีประกาศเรียนเตียงอยู่เลยจุดหนึ่งให้เราจะใช้ในแต่เรื่องนั้นกลายนี่โอลามาได้ฉลาดจีบิเซ่โดยเชื่อเบนเบอร์สกอดบานฉลาดทาร์บานตีพอลบอบิอาบานตีผู้รอมาดอนเซ่จีฟาร์ดูชาวว่าจีประกาศสุนัตเซ่มันไอเนียดไปโจคนี้ให้บานปาลาปีตีมีนเตสนามุยโอลามาก็เลือกแล้วแต่อินชาอัลลอฮ์ประหารจีบานอันนึงมีนยัยแต่ปนึงอเมนเดลล์ก็อัดจังยัยทำประหารจีบานไหมไม่บัวจอมคายชาวาลเนียดคายรอมฎอนแม่เนียดชาวาลจะมือเนียดทิศนะเนียดคายรอมฎอนเป็นขนมบัวขนมคายชาวาลขนมคายได้ยังอายท่าบัวสุนัตผมบุญไงบ่บ่เส้นยึดเธอได้ไปจอมคายนั่งโอลามามวยได้อายก่อนเกินยีนะเอาไม่พอต่างตีได้ก็เลยท่าอินชาอัลลอฮ์ประหารจะละเอาปะลาปันนึงดิเอาเฮียนอ้างท่าเทบานตั้งอัฟรตูกับบานสุนัตกับบานอัตเตมันอายเนียดไปโจลที่บานตีตัวนี้ก็อะไรนึงนะจังไม่เธอตามแต่ลัตเตเพียบเตอร์ก็โตเธอตามลัตเตเพียบเตอร์บัวรอมฎอนหายจำยังเดียรอมฎอนเดียอะไรจำยังบัวผมมวยไงเดียบยังมีลัตเตเพียบอัลฮัมดุลิลละห์บาสันยังอัตเตอันนึงอัลฮัมดุลิลละห์คือก็โตก็ได้เอาเราเอาปัญญาจังยังกลมเตียงกระทาอันนั้นอิบะดัดปีเขาคนนี้มวยฟาร์ดูมวยสนับไปโจลคนนี้หายไวดำไรท่าบานตั้งปีอันนึงลงบาน
นงปัญหาในลมบ้ายังมาไว้ได้ละอุลามะกอบานเลือกแล้วอัลฮัมดุลิลลาฮ์คือเยอะโยกติดตามการเลือกแล้วระบบอุลามะดำไปไอ้ดำไปจีชโลบัญชังอัมพีพอตังได้กอดอายเธอกรมรัฐได้กอดได้อายจะตรวจบานพอลเฮ้ยอะไรคละกอดมันเห็นอ่างทับบานพอลได้กอดกรรปาพระอินชาอัลลอฮ์อายทานหนึ่งตัวบานพอลแต่ปัญญาไอ้ฉะนี้คือจีเอาไว้ได้ลันสมโจรวมสังขัยสังขัยจงเวงมัสอาลาเตตัวนบัญชากาบัวประมวยไงขนมขายรอมฎอนขนมขายชาววันนี้รู้กาบัวประมวยไงนี่วีตัวบานกอดพอลบนชราหน้าไหมหายยืงเอากระดายยืงจังบานพอลบนนี่คือเป็นไอ้ลันจีเจธาต่างลันต่างไม่นี่ก็จังตัวบานกอดพอลบนนะคือกลัวยืงมันดังตะเปลตัวบุกเตียนยืงเมียนเอากระหนึ่งเดือดก็อัตเตอันนี้อัลฮัมดุลิลลาฮ์ชูกรอัลลอฮ์จะมาจ้าได้อัลลอฮ์บานตกสกปรกเพียบเยอะมันปนนี่เนี่ยคลาดได้คลาเนี่ยคลาคือระบบคลาอีคลาได้ได้ยืมนมีนก้าสำหรับบังเป็นหลังเป็นจะนี่คือจีเนียมันมวยได้อัลลอฮ์จะมาจ้าบานปลอดลอยได้ยืมมันเติมพลิกเนี่ยมันได้อัลลอฮ์บานปลอดลอยคือสกปรกเพียบอ๋อบานจุบจุมโกนจ้าบานตอนใครรอมฎอนบานสบายยางสุนัตตะเวบานสบายยางสุนัตวิตีดบานกะฮะธาอิบะดัดได้ยืมเธอเป็นหลังก็ปัจจัยส้มประดามบรรทออติธาส้มก็มาอิคายรมฎอนพอดเยอะบัดอิบดัดตะก็มาสักเพราะอิบดัดในเยอะเตาทัวนี่คือเมียนจีนบรรทออติธิษเพราะเรายังเคยทำมาเสร็จมวยมวยบ่ายตัวจีพอดรมฎอนก็บัดมาเรื่อยไปมาเสร็จได้อัตเตอเตาเทือดใจเตคือเตาเรือซาผู้สมบัยยังจีกระตับกระไรรมฎอนเยอะสมบัยยังบริยมะจีกระตับกระไรรมฎอนต่อโต๊ะพองได้จังก็ใบในก็ใบในเยอะเตาชี้ยิ้มอ๋อหลับตะเพียบมันเตาบ้าบังมาเสร็จนั่งเราพอดรมฎอนหายลันก็บายบายจมูกเรามาโดนนายอัตเตอัตเตยังนมีนกับทัพกัยในตะลึงเราโคดอลเปเบลีนอัลลอฮ์กำหนดอายุงอนุบันจับกับทัพกัยฮะดะวะสุลลัลนบีญินะมุฮัมมัดีวะอัลอาลีวะซอบิจมะอินสลามุอะลัยกุมมะเราะห์มะตุลลอฮิตะอาลาวะบะเราะกาตุฮ์ไฮไม่ต้องอายมีนไอ้จิสมดูอินชาอัลลอฮ์